예, 언제나 새로운 곳을 찾아다니면서 인터뷰하고 영상을 찍는 장두식 작가 유튜브입니다. 오늘은 아주 특별한 곳에 좀 나와 있고요. 여기가 우리 고양시의 김대중 대통령 여기 그 사저 김영관에 좀 와 있습니다. 우리 그 김대중 전 대통령은 제15대 대통령으로 1997년에 우리나라에서 IMF 시기 때 대통령에 당선이 되신 분이시죠. 그러면은 이 안에 들어가서 자세하게 저희가 영상을 만들어 보겠습니다. 예, 이렇게 이 안에 들어오니까는 N쪽에는 별관이고 화면을 좀 돌려서 오른쪽에 있는 건물이 이제 본관입니다. 본관은 지하 1층과 지상 2층으로 되어 있습니다. 예, 앞에 정원에 보니까는 전 김대중 대통령께서 활동하신 사진들의 그 화보를 나란히 이렇게 전시를 하고 있습니다. 여기는 어류를 빼고 하루에 3번 방문해 가지고 관람하실 수가 있습니다만 이제 미리 예약을 하셔야 된다고 합니다. 그럼 방으로 한번 들어가 보겠습니다. 예, 제가 지금 여기 그 입구에 좀 들어왔습니다. 여기 보니까는 김대중 대통령께서 신으시던 그 신발이 가지런히 놓여 있고 이효 여사님께서도 쓰시던 그 신발이 이렇게 있습니다. 예, 제가 여기 들어온 곳은 여기는 응접실 같습니다. 예, 앞에 보이는 곳이 여기 내 기분들이 오시면은 같이 저기 회의도 하시고 얘기도 하실 수 있는 응접실인데 요 앞에 보이는 거 병풍이 있습니다. 이 병풍 앞에서 김대중 대통령께서 저기 대통령 당선되시고 나서 당선증을 들고서 찍었던 역사적인 현장입니다. 그리고 약간 화면을 돌려서 보시게 되면은 여기 그 중절모가 있고 이 중절모는 역시 또 우리 김대중 대통령께서 그 전에 사용하시던 모자가 되겠고요. 그리고 또 오른쪽에 지팡이가 이렇게 있습니다. 이 지팡이는 의문에 교통사고를 당하셔가지고 다리가 불편하셔서 꼭 갖고 다니시던 지팡이 여기 이렇게 보존되어 있습니다. 그리고 잠깐 이게 돌려서 이 안에 보게 되면 이 식당 같아요. 이 식당에 여기 그 이호 여사님의 사진도 이렇게 걸려 있고요. 식당이 그냥 아주 아담합니다. 그리고 옆으로 이렇게 돌려서 보시게 되면 이 주방, 주방인데 주방도 아주 아늑하고 아주 그냥 깨끗하게 이렇게 보이죠. 예, 이쪽 방해를 이렇게 보게 되면 작은 방인데 여기는 이제 우리 김대중 대통령께서 이제 국회의원 시절에 같이 그 수행하던 비서관들이 여기서 이제 업무를 보고 있는 것으로 지금 보이고 있고요. 여기서 이제 잠깐 이제 나와서 옆으로 가게 되면은 이제 여기 숙직실, 수행원들 비서관들의 숙직실이 이렇게 요 안에 이렇게 방안이 이렇게 있네요. 이것도 한번 제가 확인을 했습니다. 그러면 제가 여기서 다시 또 2층으로 올라가 보겠습니다. 예, 제가 여기서 지금 이제 2층 안방하고 이제 서재 쪽으로 이제 올라가고 있습니다만은 이 계단에 이렇게 오른쪽에 보면은 손잡이가 있습니다. 요것은 이제 김대중 전 대통령께서 올라가실 때 다리가 불편하셔서 자꾸 올라가셨던 손을 잡고 올라갔던 손잡이라고 얘기하고 있습니다. 여기 오시게 되면은 문화관광 해설사분이 꼭 대기하고 계셔서 그 여러 가지 그 김대중 대통령에 대한 그 조목조목을 다 자세하게 해설을 해주시기 때문에 아주 이해하는데 아주 도움이 됩니다. 그리고 제가 지금 이렇게 와 있는 것은 안방에 좀 와 있습니다. 안방에 보니까 여기 이렇게 침대가 놓여 있고요. 그리고 N쪽으로 보니까는 이 옷장 안에 여러 가지 옷이 있습니다. 이것은 이호 여사하고 김대중 대통령이 이제 평상시에 입던 옷을 기증받아서 지금 이렇게 전시도 하고 있습니다. 여기 넥타이도 보이네요.
그리고 여기 청문 쪽으로 보이는 저기 그 산이 바로 정발산 산이라고 얘기하고 있습니다. 정발산 산이 잘 보이시죠? 그리고 이 앞에 보이는 그 건물은 별채로 쓰이고 있습니다. 그리고 이 화면을 돌려서 이렇게 보면은 이쪽에 옛날 그 구형 테레비, 그 다음에 위에는 또 우리 두 분의 또 사진이 이렇게 이쁘게 걸려 있는 것을 볼 수가 있고요. 그 다음에 이렇게 요 안으로 화장실로 이렇게 들어가게 되면은 요 화장실하고, 그 다음에 이제 그 목욕도 하실 수 있고 손도 씻을 수 있는 이런 그 화장실을 또 볼 수가 있습니다. 제가 여기 지금 또 다시 들어가는 방은 서재로 지금 쓰고 있는 방입니다. 이 서재는 굉장히 책이 굉장히 많이 있습니다. 김대중 대통령께서 이제 워낙 책을 좋아하시고 독서를 많이 하시는 대통령이기 때문에 역대 대통령 중에서 국회 도서관을 제일 많이 이용했다고 얘기합니다. 그리고 여기 보면은 이제 작은 필름들이 있는데 여기 학대경을 통해서 아주 자세하게 볼 수 있는 이런 그 자료가 여기 이렇게 전시가 되어 있습니다. 그리고 이 서재에는 여기 그 이호 여사님하고 김대중 대통령이 대통령 당선 직후에 여기 서재에서 찍은 사진이라고 이렇게 얘기하고 있습니다. 그리고 그 당시에 평화상을 노벨 평화상을 수상했기 때문에 기념으로 찍은 우표가 여기 이렇게 전시가 되고 있고요. 요거 여기 든든해요 2번 김대중 이렇게 써 있는 것은 이제 그 당시에 그 선거 유세 때 썼던 그 피켓이라고 얘기하고 있습니다. 그리고 저 위에 있는 그 사진은 신년을 맞이해서 대통령으로 처음 취임해서 신년을 맞이해 가지고 붓글씨로 쓴 그 장면이 보이고요. 그다음에 N 쪽에 있는 이 액자의 글씨는 김구 선생께서 김대중 대통령에게 그 선물을 해줬다는 그런 액자입니다. 그리고 바로 서재 옆에 제가 이렇게 왔습니다. 여기는 이제 우리 그 김대중 대통령 네 분을 방문하는 이제 친지들이 오게 되면은 여기서 이렇게 하룻밤이라도 묵는 방입니다. 그래서 이렇게 아담하게 이렇게 방을 만들어 놨고요. 그리고 이제 두 분께서 쓰시던 여러 가지 그 시계라든지 소장품이 여기 또 이렇게 좀 자세하게 전시가 되어 있습니다. 그 명함도 있습니다. 그러면 이제 그 2층까지 구경하고 지하에 또 전시관이 있다 그래서 이제 지하로 한번 내려가 보겠습니다. 여기 이렇게 지하도 있다고 그래가지고서 지하에 내려왔습니다. 내려와서 여기 방이 여러 개가 있는데 한번 방이 있는 내용을 한번 보겠습니다. 여기 민주화를 위한 가시밭길을 걷다. 전 김대중 대통령에 대한 기록과 역사가 이렇게 자세하게 전시가 되어 있는 것을 볼 수가 있습니다. 여기 보면은 이렇게 고난의 여정이라고 해서 10년과 사랑의 동행, 아주 귀중한 자료들이 전시가 잘 되어 있고요. 그리고 이 방이 또 있습니다. 수행원이 공간이라고 해서 이제 이렇게 요 안에 내용이 좀 되어 있고요. 그다음에 좀 카메라를 옮겨서 이쪽에는 김대중 사형, 그 당시에 그 옥고를 치르셨을 때에 이 감옥을 그 재현을 시켜놓은 것 같습니다. 이 공간도 똑같은 공간이라고 합니다. 그리고 이거는 사형 선고를 받고 나서 이제 입었던 그 제수복이고, 옥중 서신도 이렇게 있습니다.
여기는 망명의 길이라는 방입니다. 여기 애국에서 이제 망명 생활을 여러 번 하셨기 때문에 그 망명의 그 발자취를 더듬어서 이와 같이 아주 자세하게 이렇게 전시도 좀 해놓은 걸 볼 수가 있습니다. 역경의 바다라고 하는 공간에 제가 지금 들어갔습니다. 여기 비디오로 이렇게 그 영상 기록물을 여기 가만히 앉아가지고 한 1, 2분 동안 이렇게 볼 수 있다는 공간이라고 얘기합니다. 예, 그럼 이상 여기 경기도 고양시 정발산에 있는 전 15대 대통령 김대중 대통령에 대한 그 사저 기념관에서 영상을 보내드린 거 지금까지 잘 보셨는지 모르겠습니다만 여기서 마무리를 해야 될 것 같습니다. 시청해 주셔서 감사합니다.